నాన్నలో మలిసగం అన్న, చెల్లెమ్మకు అన్నీ తానే నిలిచే స్నేహితుడు అన్న. అలాంటి అన్న చెల్లెల అనుబంధానికి రాఖీ పండుగ ఓ గుర్తైతే మరో గుర్తుగా నిలిచింది ఒరే రిక్షా సినిమాలోని మల్లెతీగకు పందిరి ఓలే పాట. దర్శకుడు దాసరి నారాయణరావు అభిరుచికి నిదర్శంగా నిలిచిన ఈ పాటను ప్రజా గాయకుడు గద్దర్ రచించారు. రాఖీ పండుగ సందర్భంగా ఆ పాట వెనుక మాటల్ని ఇప్పుడు చూద్దాం. అన్నా చెల్లెళ్ల అనుబంధాన్ని ఆవిష్కరించే పాట ఒరే రిక్షా సినిమాకు అవసరమైంది. ఎవరి చేత రాయిస్తే బావుంటుంది అనుకుంటున్న తరుణంలో ఆర్ నారాయణమూర్తి, వందేమాతరం శ్రీనివాసులకు స్ఫురించిన పేరు గద్దర్. మల్లెతీగకు పందిరి ఓలే అంటూ ప్రారంభమై నీ పాదం మీద పుట్టుమచ్చనై చెల్లెమ్మ అంటూ సాగే ఈ గీతం అన్నా చెల్లెళ్ల మధ్య అనుబంధాన్ని చీకట్లో వెన్నెల్లా ఆవిష్కరించింది. మల్లెతీగకు పందిరి ఓలే మస్క చీకటిలో వెన్నెల ఓలే నీ పాదం మీద పుట్టుమచ్చనే చెల్లెమ్మ ఓడబుట్టిన రుణం తీర్చుకుంటానే చెల్లెమ్మ నీ పాదం మీద పుట్టుమచ్చనే చెల్లెమ్మ ఓ బుట్టు రుణం తీర్చుకుంటానే చెల్లెమ్మ. ఇలానే ఉండాలి, ఇన్ని పదాలుండాలి లాంటి షరతులు పెడితే తన వల్ల కాదనేశారు గద్దర్. నారాయణమూర్తి పట్టు వదల్లేదు, గద్దర్కు రాయక తప్పలేదు. అప్పటి వరకు అన్నా చెల్లెళ్ల అనుబంధం మీద వచ్చిన పాటలన్నింటినీ వినిపించారు వందేమాతరం శ్రీనివాస్. అన్నతనం గుర్తొచ్చిన గద్దర్ కలం నుంచి పాట పొద్దుపొడిచింది. సమాజంలో ఆడపిల్లపై ఉండే ఆంక్షలు, వాటిని పట్టించుకోను అంటున్న స్నేహితుడిలాంటి అన్న తొలిచరణంలోకొచ్చాడు. పెద్ద మనిషిపై పూసిన నుండే ఆడపిల్లపై ఆంక్షలు ఎన్నో, చూసేదానిని చూడొద్దంటారు, నవ్వే చోట నవ్వొద్దంటారు. పెద్ద మనిషిపై పూసిన నుండే ఆడపిల్లపై ఆంక్షలు ఎన్నో, చూసేదానిని చూడొద్దంటారు, నవ్వే చోట నవ్వొద్దంటారు. అటువంటి నే అన్ననుగాను చెల్లెమ్మ, నీ చిన్ననాటి స్నేహితునమ్మ చెల్లెమ్మ, అడవిలో నా నెమలివోలే చెల్లెమ్మ, ఆటలాడుకో పాట పాడుకో చెల్లెమ్మ. రెండో చరణంలో ఆడపిల్లను కంటిపాపలా చూసుకునే అన్న మనసు ఆవిష్కృతమైంది. చెల్లి కనబడకుంటే అన్న పడే ఆవేదనను, ఆ తల్లి అలిగిన వేళ అన్న మనసులోని బాధల్ని చక్కగా ఆవిష్కరించారు గద్దర్. ఆయన మనసులోని ఆర్ద్రత మొత్తం ఒకే చోట ఆవిష్కృతమై ఈ పాటకు అన్నతనాన్ని ఆపాదించి పెట్టింది. చిన్నబోయి నువ్వు కూసున్నవంటే ఎన్ను కూసనా తిరిగేనమ్మా, ఒక్క క్షణము నువ్వు కనబడకుంటే నా కను పాపలు కమిలిపోతాయి. చిన్నబోయి నువ్వు కూసున్నవంటే ఎన్ను కూసనా తిరిగేనమ్మా, ఒక్క క్షణము నువ్వు కనబడకుంటే నా కను పాపలు కమిలిపోతాయి. ఒక్క గడియ నువ్వు మాట్లాడకుంటే చెల్లెమ్మ, ఏ దిక్కులేని పచ్చినైతానమ్మా చెల్లెమ్మ, నువ్వు అదినక నువ్వు అడిగినవంటే చెల్లెమ్మ, నా భుజం ఎరిగినంత పనైతదమ్మా చెల్లెమ్మ. మూడో చరణంలో సినిమా ప్రస్తావన ఉంటుంది. అన్న పెద్దవాడే అయినా చెల్లికి ఏ లోటు రాకుండా చూసుకుంటానంటాడు. ప్రతి అన్న ఇలానే ఉండాలి, చెల్లెల్ని ఇలానే చూసుకోవాలి అంటుంటారు గద్దర్. ఎంతో ఉద్వేగానికి లోనే రాసిన ఈ పాట అక్కడక్కడ ఇప్పటికీ వినపడుతుంటే ఎంతో ఆనందంగా ఉంటుంది అంటుంటారాయన. ఇన్నేళ్లు గడుస్తున్నా ఇప్పటికీ ఈ పాటను గుండెల్లో పెట్టుకున్న ప్రేక్షకులకు వందనాలు అంటుంటారు గద్దర్. చదివినంత నిన్ను చదివిస్తానమ్మా, ఎదిగినంత నిన్ను ఎదిగిస్తానమ్మా, నీకు పెళ్ళీడు వచ్చే నాటికి పువ్వో పత్రో కూడబెట్టుతా, చదివినంత నిన్ను చదివిస్తానమ్మా, ఎదిగినంత నిన్ను ఎదిగిస్తానమ్మా, నీకు పెళ్ళీడు వచ్చే నాటికి పువ్వో పత్రో కూడబెట్టుతా, నచ్చినోనికే ఇస్తానమ్మా చెల్లెమ్మ, కన్నీళ్ళ
తీగతో కాళ్ళు గడుగుతా చెల్లెమ్మ రిక్షా బండినే మేనా గడతా చెల్లెమ్మ మీ అత్తోరింటికి సాగనంపుతా చెల్లెమ్మ మల్లె తీగకు పందిరి ఓలే మస్క చీకటిలో వెన్నెల ఓలే నీ పాదం మీద పుట్టుమచ్చనై చెల్లెమ్మ పొడబుట్టిన రుణం